人们之所以把桐庐誉为越剧的摇篮，是因为从这里走出了谢群英、单养平、陈晓红、王杭娟、程雪萍等五位中国戏曲最高奖梅花奖的演员。一个小小的县城能有如此之多的梅花盛开，在全国也绝无仅有。五朵梅花点缀着桐庐最美县城，也组成了富春山水间最为绚烂的五瓣梅图。梅花得意占春风，归来随路有清香。当年他们在家乡舞台上的那份聪慧和刻苦，本就写成了他们人生戏文的美好开篇。如今经过风雨的磨砺，凭着执着和追求，他们在更广大的舞台上各领风骚，成就了傲雪红梅。今天，他们回来了，带着不尽的荣誉，带着对家乡的眷恋，带着他们最优秀的剧目回来了。转眼20年过去了。是那年马续元婴把路长，曹寿杀手成了将，一把大火焚书稿，小计匆匆平一场。无奈班昭在上书，直至东宫立朝堂。东观公乃是皇家大书院，小姐她德高望重正从相。唉，人呐，可能不能出名，出名了，应酬就多，应酬一多，自己想做的事反倒顾不上了。譬如小姐吧，眼看这部《汉书》就要完稿了，可小姐却坐不住了，人马也飘起来了。真不知道她整天在外面应酬什么。唉，大师兄一走20年，真想他快点回来呀。哎呀，小姐应酬回来了，我得给她备茶去。 冬去春来，20载。韶华飞逝岁月长，自从识字懂关公，大事小事日夜忙。登坛设法摄经卷，朝为世间二奏章，承你公子与王孙讨配嫔妃性命长。现在已是年复年，不觉青丝染了霜。吴侯归来有半心安是欢喜。好时光。 小姐，应酬回来啦。 回来啦。 书案收拾整齐，快坐下编书吧。 哎呀，你就让我歇息一会嘛。 哎呀，看看看看，出去了就精神，一回来就是累。我也拿你没有办法。 先生请。 姑传皇家书院，启祥非凡。 马先生，这里便是东观阁，曹大哥就在这里著书。 惠班。 啥体？是谁在这里说话？ 惠班在哪里？ 是谁在这里说话？摆在哪里？ 是谁在这里说话？是谁在这里说话？是谁在这里说话？大师兄！大师兄！大师兄！ 大姐！ 大师兄！大师兄！大师兄，请坐。 哎。 傻姐，快给大师兄上茶。哎。哦，上贡茶。好。哎呦， 惠班，你怎么了？ 不妨事，不妨事，就是多饮了几杯酒。 哦，你会喝酒了？ 应酬，应酬而已。 马先生啊，而今的曹大哥可不比从前了。上至后宫嫔妃，下至民间女子，谁不知道曹大哥写的女笺啊？曹大哥可是当今的女圣人，我楷模呀！哦，就是这部《桓桓大祖汉书》，朝廷早就列为国史了，连皇上召见，还称一声班御史呢。哎呀，想想从前的风流皇太后，把个圣德颂捧上了天，而今的皇后娘娘却慧眼独具，就爱女笺。哦，我知趣，我闭嘴。你们说，你们谈。 不是的，真讨厌。来来来来，大师兄，请用茶。这可是上等贡品。 惠班，大师兄一杯。 敬我？为什么？ 啊，听说我走之后，家中一把大火，四弟也死了。你独自一人修剪寒树，一定吃尽了千辛万苦，马续不在，哎，总算带回了天文之书稿。而今，先生的遗愿终于要在你的手中实现了，你说我不该敬你吗？ 慢来，慢来，这茶我可是不敢饮了。 为什么？ 唉，思量当初不识深浅，随了汉书，如此繁荣啊！ 此话何意呀？ 哎呀，大师兄，你还听不懂吗？小姐的意思，这汉书她是写不动了。 是啊，是有些写不动了。大师兄，你打量什么呀？ 惠班，我看这皇家书院不像是个做诗的地方。 怎么不像？ 太奢侈，太豪华，到处都珠光宝气。 你还当本是草堂吗？这是皇家书院。不错，是奢侈，是豪华，可这与做诗又有什么关联呢？哦，难道一定要悬梁刺股、忍饥挨饿，才能做得出好文章吗？哎呀，你呀，你呀，到底还是从前的大师兄啊！ 大师兄，你听听，都变成什么腔调了？ 惠班，你变了。 我变了？是变老了，还是变丑了？ 变得让我不敢相信，变得让我想起一个人。 想起了谁？ 曹寿。 大师兄，20年不见面，说些开心的事情，好吗？ 惠班的金书稿20年，天涯几缕心相牵，皇家书院来相见，重逢不识旧容颜，听着你的小女婿，寻着你的心灵有限，这叫我不由自主心下醉，一阵一阵举杯寒。我怀念昔日草堂书生郎，我寻找当年的小惠班，如今失落在那边，我是这不曾把你看不好，我暗叹兄妹面对两重天，金光灿灿，玉杯交点，宝气喷青来，无奈之离别，无奈之离别。心了。 惠班，你把书稿交给我吧。 交给你？为什么？ 让我修齐汉书，完成先生的遗愿。 好，就交给你。贤侄， 贤侄， 太慢了！ 哼，哼，你笑什么？ 我笑你居然把我比草书，我笑你竟要拿走我书稿，我笑你站着说话不腰痛，劈头只知话轻巧。我这不是笑，我是悲从中来，苦中笑。班昭为了这书稿，足见出血换家招。班昭为了这书稿，临危急难重担挑。班昭为了这书稿，孤灯寒卷受寂寥。班昭为了这书稿，杀夫杀家杀欢笑。班昭为了这书稿，一生命运尽传抄。一部书稿泰山压，又有谁争作帮衬孔尚涛啊？就在那一夜，闻讯夫君尸遍城。我肝肠寸断，时来决定心事交。我是多想留住你大师兄啊，谁知你也不是害的，离我远去万里遥。可叹我家人生死了，便是书被烧。班氏家训强自存。从此遗命修书稿。谁知书在面对不对，夫在案前不计良好。一天天，一夜夜，一月月，一年年，一世世，一句句，写写写，刻刻刻，改改改，抄抄抄。我写脸皮头一旁谁老，我为什么不能喝几壶茶，饮几杯酒，抽几支烟，对他介绍？大师兄你来得正好，来来来，你把书稿都拿走，都拿走，都拿走。班长我怕他，怨他，气他，恼他，惊他，烦他，爱他，怜他，厌他，恨他，恨他，恨他，来个一生一世心牢。 惠班，惠班， 小姐。 好，我拿走，我全都拿走。 大师兄，我也跟你走。 走。 傻姐，你也要走？ 走。想我傻姐也真傻呀！你们班家做事与我何关呐？我为何也一声不响去伺候你呀？不就是敬佩你的才学，敬佩你的志向，这才看你孤单一人，想帮帮你嘛。如今倒好，你这一撒手，我这一辈子又算什么呢？大师兄，我们走，先生的书稿在哪里，傻姐我就跟到哪里。 你们不能走，你们不能拿走我的书稿，这是我的书稿，这是我的书稿啊，这是我的书稿啊！ 惠班，大师兄是知道你不会放弃汉书的呀。 大师兄！ 惠班，大师兄知道你心里苦，很苦。这是曹氏的不是，这是我马续有曹师弟的才学，我是绝不会让你这样辛苦的呀。惠班，你可以怨，可以恨，可是你不能悔呀，因为你是班昭，只有你才能完成先生的遗愿呐。你还记得这方锦帕吗？20年来，我一直带在身边，一捧起它，就想起我的班昭小妹，有她与我为伴，我知足了，知足了。 我的好兄长。 惠班，你还是我的好小妹呀！ 小姐，我也不走了。 傻姐，傻姐！小姐啊！ 惠班，我去问问范公公，让他奏明皇上，让你为百事草堂做事。 好，好，傻姐，快带大师兄去找范公公。 好，大师兄，我们走， 走， 走。为办事草堂，为办事草堂。梦惊醒发全班。最难耐的是寂寞，最难抛的是荣华，从来也问起富贵，再问葬在孤灯下。深更半夜，你来此作甚？ 妹妹啊，有一姑娘要向妹妹介绍一下。 定是她又把良家妇女抢来。鸟有窠，人有家，为何要向我介绍？ 哦哟，妹妹这是底下定然不依，待我来骗她一骗。啊，妹妹呀，哥哥方才去看花灯，见一位姑娘哭哭啼啼，好伤心。哥哥心中颇不忍，我走上前去问原因，说是表兄妹看灯走失散，回家之路认不清，我要差人送她回，无奈一生路难行，因此我留她住一宵，望妹妹啊，你行个方便，快答应。 我看你呀，木板上对心，有点靠不住。 哎呀，妹妹啊，我若是把她抢来嘛，搿为啥要带她到妹妹房里向来呢？ 这…… 哎，哎，哎。快去见我小姐。 见过小姐。既然如此，那就让她留宿在此。 多谢妹妹，多谢妹妹。 哥哥，时候不早，你可以下楼去了。 哦。妹妹啊，她是个乡下姑娘，不懂礼貌，你要好好地照顾照顾她。 咦，你怎么还不快走？ 哎，妹妹啊，明日一早我会亲自带她下楼，你千万不要让她一个人下楼。 兰香。 小姐。 送大爷。 是。大爷，请。 去。兰香。 小姐。 侍候这位姑娘各房安歇。 是，姑娘随我来。 谢小姐。 上进船来路。当中灯火未熄，莫非他还没有安睡？唉，听他叹些什么？是谁呀？哦，原来如此啊！ 周文宾。 哎呀，是我。 你曾经完美来求亲。 是呀。 呱子呱，咕咕种种来作对。 知道就好了。 你若真心来相爱， 这哪里还没有假？ 那你就该托人传寄书中信。 哎呀呀呀呀呀呀呀！看来小姐有意于我，哦哟，妙哦！ 我空对诗稿往事叹，人在两地他怎知情？ 我都知道了。 一寸光阴一寸金，寸金难买寸光阴。呱子呱，咕咕不为我妹妹想，等到那人老珠黄去叫声。 我以为王府门中一条心，有时你怎么还没有睡？ 哦，陌生地方睡不着，还是让我回去。 哎，姑娘，夜已深了，怎能去得？ 那， 唉，反正我也心绪不宁，我们还是坐下来谈谈吧。 那岂不是要打扰了小姐？ 哎，这又何妨？姑娘请坐啊。 多谢小姐。 姑娘，你家住哪里呀？ 小姐呀，说远不远，近不近，离此约有3里。今后方开豆腐店，招牌叫做许龙兴，我叫许大年18，至今尚未配婚姻。 小妇人家少礼仪，说话不怕难为情。 一寸光阴一寸金，寸金难买寸光阴啊！光之光，哥哥不为我美呀美相，等到那人老珠黄去叫人。 他想的与我是一般样，不见得年轻人侪不惜青春。他说自在请我访，让我来打听周文宾。姑娘，来，姑娘，请坐啊。姑娘啊，请我访是个好地方，你可知住着多少有名人？ 莫非他有意把我来打听，让我来难堪难再说明。小姐呀，东边是个赵状元，西边是个徐将军，南边是个孙天官，北边是个李大人。 赵、徐、孙、李，就是没有姓周的。姑娘，还有呢？ 没有了。 没有了。他为何不讲周府的？我这一想问。难为情。 小姐，你要打听的是哪户人家？ 啊，姑娘，那他朝前，三里的后面呢？哦，后面这个吴道士， 吴道士。 前面这个郑算命，左边这个黄皮匠，右边这个冯医生，隔壁这个陈孤郎，美国这个。 哎，我要问的是有名人家。 哦，小姐当听的，是有名人家。有名人家倒是还有一家。 哦，哪一家？姑娘快说呀。啊。 对过有好人家，我将来在此就不能比。 哎呀，对呀。江南才子周文宾，他的为人你可知情？ 小姐如此关心，不能想来非过便是亲。 一非故，二非亲。 哎哟，左当听来右当听。 他诗赋文章参极能，爱才孤儿来同门。 哦，原来如此啊！ 姑娘，你可知他家的情景啊？ 哎呀，他家里里外外、前前后后、男男女女、老老少少，我无一不知啊。 哦，哎呀，姑娘，那周文宾呢？ 哎呀，想我周文宾 啊！啊？想你周文宾啊？ 啊，我说错了呀。哦，我想周文宾啊。他虽是满腹文章才是精，婚姻大事却不称心。汉中状师千金女，听说名叫王秀英啊，谁知小姐贪虚荣，嫌她家境太清贫。 哎呀，冤枉！ 什么？ 啊？啊，没有什么。 他婚姻不成，却又恨恨一场大病上了身，足足病了3个月，瘦得像个枯树根。看来性命是难挽留，突然死。 啊？ 哦，突然死里又逢生。 没有死啊？ 没有死啊。 哎呀，这还好，哎呀，这还好。姑娘，那后来呢？ 哦，难为情，我不说了。 哎，这与你有什么相关？姑娘，快说呀！ 周文宾忽然来看中我。 啊，看中你？ 几次托梦来求亲。 他几次托梦来求亲，你的爹娘可答应？ 我爹爹一听心欢喜，马上满口就答应。 那正好比开元蜜糖甜在心。迎香今年三月三，吹吹打打。对过门。啊，苦啊！啊！啊！人人都说黄鹂苦，我比黄鹂苦三分啊！空有沉鱼落雁绣花帽，空有万卷诗书才女名。悔不该生长在富贵家，关小姐不是布衣人。从今后我不穿这锦绣衣，不穿这百褶裙，不插花，不戴冠，不读诗书，不作文。等到今年六月六，我哭哭啼啼去出空门。 小姐，为什么听了我的婚事，你反流泪？ 我是为你高兴的落泪呀。 小姐，且莫为我高兴，这婚事啊，又变了。 啊？婚事又变？ 我左有香，右有春，这对姻缘不相称。 你说什么？ 我左有香，右有春，这对姻缘不相称。 为什么？ 我是一个大脚婆，这两一出王三春，将来夫妻难到头，还是趁早莫成亲。 哦，真是谢天谢地。 小姐，为什么听了我的婚事不成？你倒反而谢天谢地起来了？ 这…… 莫非小姐你也有爱周相公之意呀？ 我…… 小姐若是真的有意，那你就该托人传简诉衷心。 那可是无人传简。 小姐若是真的有意，我倒愿意代为效劳。 真的？ 总不失讲话。 好。姑娘，你要亲手送到啊？ 一定送到。 哎， 小姐，多谢小姐恩。哎呀，哎呀，兰香！哎呀，兰香！哎呀，兰香！ 我有话。 哎呀，你讲，哎呀，你讲。 正月十五是元宵，人山人海闹盈盈。我与好友来当赌，男扮女装去看花灯。只为你哥哥王老虎，把我当作卖家人。抢媳妇要成亲，我千言万语难脱身。他把我强留小姐闺房内，这真是美满姻缘天作证。 把三哥哥王天豹，真是不做好事情，实实在在抢命。哎呀，抢过是进了门，此时石板传扬开，叫我今后怎做人？我撩起罗裙出房去。 小姐。 要与哥哥把理评。 慢来，慢来。小姐千万不能啊去，去了反而坏事情。小姐既然爱文宾，文宾也王秀英。今日对楼敲响回，也是你我有缘分。何不定下白头呀，一了却你我一片心。 听他也来我思忖，句句话儿当动心。哥哥瞒话不讲理，去了反而坏事情。王秀英为周文宾，非亲王人是你。你既是周相公，定有满腹文才，你何不翻开诗笺，和诗一首？ 好。 请小姐指教。 果然是奇才。周相公，你既真心相爱，那你就该…… 苍天在上，明月为证，我周文宾愿与王秀英永结同心，终身相伴。 我只得强颜欢杨兄，请。 贤妹，请。 梁兄，请坐。 还是贤妹，请坐。 梁兄，你我长亭分手，别来可好？ 好，好啊，贤妹家居，想必安顺。 托梁兄之福，也还好。梁兄此来是路过还是特到？ 愚兄乃特地到此，一来与沈伯大人请安，二来想望望你家九妹。 九妹？ 哎，是啊。那一日钱塘道上送你归，你在家与小九妹，长亭上面做的媒，愚兄是特地登门求亲来。 梁兄啊，你道九妹哪一个？就是小妹祝英台。 愚兄知道，就是贤妹啊。梁山伯与祝英台，前世姻缘配龙来。 见她欢笑我心碎，她怎知爹爹已将终身配。 久别重逢应欢喜，你我脸上皱上眉。 梁兄啊，我有一件伤心事，要向明生叩难开。 哎，你我之间还有什么话不能讲的？哎，尽说无妨。 梁兄， 何事？ 自从小妹别你归来， 哎， 爹爹做主， 哎，哎， 已将小妹的终身， 终身。啊？ 许配马家。唱到此，我情愿嫁与马文才呀。 贤妹啊，我与你三人还是情侣在，我心中只有你做一对。父亲不知去马家，你就该快把亲事退。 我也曾千方百计把亲退，我也曾去请马家聘。怎奈是爹爹是了父女情，不肯把马家亲来退。 哦，你父不肯把亲退，两家花轿新来对，郎中请来老师傅，祝家坟上送起来，聘不就是玉扇坠，金金藏在玉棺内，玉不离玉扇坠，难道不能夫妻配？ 玉不离玉扇坠，蝴蝶本应成双对。岂知你我是作子，夫人当他是姘妹呀。 纵然是夫人当他是姘妹，我与你生死两相随。我要写成冤状当堂告，头顶状子进衙门，谁告你不做冤枉，他不该欺骗不多拉婚姻办大财。再告那仗势欺人马文才，他不得我爱妻该有罪。我一张状子进衙内，倘若为官是清正，只断龙来不断开。 梁兄，你句句是心话，小妹称心已粉碎。你可知堂堂衙门把事开，官官相护你总明白。那马家他有财又有势，你两家无势无财。看你告到衙门内呀，梁兄你有事不要先吃亏。梁兄啊，梁门未有你单行子，怕把老母指望啊在，我应该此生亦无望。梁兄你另娶淑女，我哪怕九天玄女都不爱。梁兄你特地到汉城，小妹无颜看啊，两杯醉酒敬梁兄。 想不到我得来讨嫂子，酒一杯，记得吵架两举杯，同窗共读有三张嘴。情投意合相敬爱，我此心早许你梁山伯。可记得呀，你宽嗔我有二是因为面红耳赤口难开。可记得呀，18里相送长亭路，我是一片真心托出来。成眷属。贤妹，愚兄绝不怨你。你可知我为你 一路上奔得万里。梁兄，梁兄，梁兄，你这个样子，我，我死在你家终不罪啊！梁兄啊，你休说伤心话，我常与断崖相随，你是好好来望我，反而害你得病啊归。梁兄啊，你千万要保重。今日别后你何时来啊？回家病好来看你，只怕我断命梁山不能来。堂上我有长短，就在那浮桥镇上里分别。离分别呀，离分别，梁兄你红孩儿是开两回，那红的开场我祝英台，黑的开场你梁山伯。我与你生前夫妻不能配，梁兄啊，我就是死也要与你同分配。 贤妹，愚兄告辞。 梁兄。让小妹来送你一程。梁兄。夫人！启禀夫人，小姐回来了。 快快有请。 是。有请小姐。春香，夫人跟前不许多言。 夫人在上，春香叩头。 罢了，你家小姐呢？秀英。 母亲。 我儿。啊，起来，起来。 娘。 坐下，坐下。儿啊，为娘在信上写得明白，叫你夫妻同来，为何不见贤婿呀？ 母亲，官人他与同窗好友会文去了，故而他没有来。 会文去了。 官人要我在母亲面前代为问安告罪。 啊，这也难。儿啊，你今日回得家来，就在为娘身边多住几日，由为娘亲自照看，你要好好养息身体。 是。 今晚就与为娘同榻，娘还要与你谈谈家常呢。 夫人，夫人。启禀夫人小姐，王府差人送来书信一封。哦，姑爷说要小姐亲自拆开。 儿啊，想你刚到娘家，险些怎么就有书信来了？ 啊，母亲，有女儿拆书观看。上写个儿子李秀英，你今日回转娘家门，我要你原轿去，原轿回，不许留宿到天明。如若今日不回来，你从此休想进王门。 儿啊，险些书信到来，为了何事？ 这，啊，母亲，官人来信非别，啊，只因婆婆年迈，无人侍奉。官人读书要我作伴，故而叫女儿嘛，随轿回去。 哎，儿啊，想你刚到娘家，哪有随轿回去的道理？哦，待为娘写书信一封，叫贤婿也来同住就是了。 母亲，既然官人他有书信到来，想必家中定有要事。母亲，你今日放女儿回去，女儿改日再来侍奉娘亲。 儿啊，想你嫁到王家只有一月，难道只有你婆家就没有我娘家了么？ 娘。我夫妻恩爱同作伴，送汤递粥称他的心。 儿啊，既然你夫妻同恩爱，为娘听了也高兴。只是你难得回转娘家来，多住几日看娘亲，人家的亲。非是为娘不肯放你回去，你可知道，自从你嫁到王家，把为娘想得好苦啊！为娘说了半天，你还是要回去。 我要回去。 小姐，我们不要回去了吧？ 春香。 小姐。 大家。 是。大家。 也罢，你要回去，任凭你回去。 母亲。 是为娘当初不生，当初不养，你就回去吧。 母亲，这都是女儿的不孝。母亲请上，女儿拜别。君真不是，端阳见你太开心，水面未曾识影后，今日里只见你容颜瘦，枕头边只觉你泪湿透。姑娘啊，想你眼中能有多少泪呀？曾经的冬留到春，夏留到秋。姑娘啊，你要多包涵在幕后，把天大的事儿放开手。老娘你有心人花娘，打开你来上书房中去。姑娘，姑娘，姑娘。你好心好意我心知，你曾经劝过多少次，怎奈是一身贫困意难辞，满腔愤怨非一时，只落得路远山高家难归。姑娘，地老天荒，人死。姑娘，姑娘，你身子乃是包拯，怎么说这样的话儿痛人心？世间上总有良药可治病，更何况府中都是懂你的人，老祖宗当你上上身，众姊妹提醒你。 不用我说了。只觉你休得负众人，这负众谁是我之累，之情。姑娘，姑娘， 只有你是我最知心的了。 姑娘，姑娘， 妹妹， 姑娘， 你把我的书本子拿来。 姑娘，等身体好了再看吧。 不，拿来。天的身子是甘心的，你好歹叫他们送我回去。姑娘，姑娘，啊，姑娘，没有什么，姑娘，没有什么，姑娘，姑娘。姑娘，姑娘。姑娘！姑娘！姑娘！好的，各位亲爱的观众朋友们，今天的演出到这里就全部结束了。我们再次感谢五位梅花奖得主的倾情演绎，也感谢各位陪演助演人员的辛苦付出。我们再次掌声表示感谢，好吗？谢谢，我们下次再见。也请各位领导嘉宾上台合影留念。